배우 이수혁이 중국 팬미팅에서 혹사당했다는 보도가 나왔습니다. 대만 이브시는 최근 이수혁의 중국 항저우 팬미팅에 대해 보도하며 주최 측의 과도한 티켓 판매로 인해 이수혁이 12시간 동안 수천 명에게 사인을 해야 했다고 전했습니다. 보도에 따르면 이수혁은 마지막까지 미소를 잃지 않고 팬들에게 사인을 해줬으나 온몸은 땀으로 젖었고 지쳐 비틀거리는 모습까지 보였습니다. 소속사는 행사 과정에서 발생한 예기치 못한 상황들에 대해 깊이 유감스럽게 생각한다고 전했습니다.